लूटा बंद करो, बंद करो, बंद करो। आदिवासी के माटी लूटा बंद करो, बंद करो, बंद करो। आदिवासी के ऊपर अत्याचार बंद करो, बंद करो, बंद करो। आहे धनुक नाही लेही, असे धनुक लुआ नाही, असे धनुक लुआ नाही, असा লং লাইভ। দিনতে ভৰপূৰ আহিছে এতিয়া হাল মাৰি ইমান আপত্তি বিপত্তি কৰাৰ পিছতো আজি मन के जोहार और सब मन के स्वागत हम करते हैं हमनी के यूट्यूब चैनल में। तो आज हमनी और सब मन के बता दे चाहिए कि हमनी के आदिवासी के माटी लूटपाट चलत है और मन अलग संप्रदाय के, माने बेलेग संप्रदाय के आदमी मन हमनी के आदिवासी आदमी के माटी लूटपाट करते हैं। तो यार विषय में हमनी के आदिवासी के छात्र संस्था आशा के विषय में प्रतिवाद करत हैं। आवा हमनी और सब मन के माने जानाय खोजबे जे की है केसटा और हमनी के आदिवासी के माटी के मान लूटपाट करत हैं उकर विषय में। तो सबसे पहले जोहार दादा। जोहार। तो माने यहाँ की चलत है और की ऊपर में माने धरना कर्ज रखा है? यहाँ बहुत दुख कर बात, हमने आसाम गोटा में आदिवासी भोर के ही तो ई जगह में आगे ढेर आदिवासी रहे और पीछे ক্রমান্বয়ে মানে আস্তে আস্তে সব জঙ্গল দিকে চলে গেলেন, থোড়া কমাই গেলে। পরিমাণ যদি भी কমায় যায়, কিন্তু আদিবাসী আহে। তো সে বলকে 4-5 ঘর আহে বলকে আজ হিয়া এরকম হতে, মানে এই মাটিটা में আমাদের আদিবাসী পুরে গিলা 4টা 5টা পিঢ়ি, মানে আজ সে 300-400 বছর আগে সে হিয়া বসবাস করে রাহেন। তথা সত্ত্বেও আচানক মানে বেলেগ জায়গাকের একটা আসামিস ভট্টাচার্য পরিয়ালাইকে হিয়া মাটিকের পাটা কীরকম পালে, এটা বহুত প্রশ্নবোধকের কথা লাগে। কারণ ইসবিন যখন হিয়া রহেন তো উ হিয়া কীরকম পাটা পালে? পাটা পাওয়াল পিছে উমান আকৌ 1980 সন में এদেরকে রায়তর খাতিয়ান ভট্টাচার্য পরিয়ালে 30 বিঘা মাটি দিয়ে। উ 30 বিঘা মাটি কের উপরে আজ ওহে ভট্টাচার্য পরিয়ালকের বেটা মান যখন বড় হলেন, সিয়ানা হলেন, এই 2018-19 উমান আইকে হিয়া আমার মানুষগিলাকের উপরে অত্যাচার নানান ধরন সে করেন। ডাইরেক্ট নাই করেছেন, কিন্তু মিডিল ম্যান में সব দালালি গিলাকে লাগাইকে আমার মানুষগিলাকের উপরে মার পিট, অত্যাচার, বহুত ধরনের ভাবুকি দেকে হিয়া রাখেন। আর এই বিষয় में আমাদের মানুষগিলা থানা পুলিশ কুই দাহেন, কুই দাহেন, লাস্ট में हमनी के जगह जाहेन और সেখন তক हमनी প্রপার গম নাই পারি। ইসবিন যাইকে যখন বাতালেন, हमनी গম পালি। গম পাওয়া পিছে আমাদের খুন খোল উঠলে যে আমাদের মানুষগুলা হিয়া হেন, আমাদের মানুষের উপরে কে অত্যাচার করে? আর আমাদের মানুষ হামেশা সহজ সরল, একদম নরম প্রজাতিকে মানুষ লাগেন। এই সুযোগ মে ইসবিন কি করেন, এদেরকে উপরে মার পিট অত্যাচার করেন। থানা পুলিশ বারবার যায় না। থানা পুলিশ में 10টা তো এজাহার দেওয়া है, কিন্তু পুলিশ যেরকম অ্যাকশন লেবো লাগে, আমাদের মানুষকে যেরকম প্রোটেকশন দেবো লাগে, ওটা में পুলিশ কমপ্লিট ফেলা রাহেন। हमने এই বিষয় में थाना भी घेराव कर ली, एसपी के भी लॉक कर ली, आज तक उचित व्यवस्था लेवल নাই যাহে। বরঞ্চ এইসব পুলিশে উমানকে মালিক পক্ষকে নহয়, মালিকের মাঝে দালালি গিলাকে পুলিশ গিলা প্রশ্রয় দেয় না। গতিকে মই আজ হিয়া বলে খুঁজছি যে আদিবাসী ঠান্ডা লাগে, কিন্তু আদিবাসীকে নাই জাগাওয়া। हमनी के तोहनी मामूली মানুষ, मामूली हिसाब से নাই লেবা। হামদের কারো भी মাটি লেক নাই যাহি, কারো ঘরে কোনো নাই করি, কিন্তু হামদের মাটি তোনি এরকম লুটেক নাই পারবা। গতিকে মই সমীরণ ভট্টাচার্য ও ভট্টাচার্য পরিয়ালকে মই গরিহনা দেখ খুঁজিল, তোদের যদি মাটি লাগে, তোদের রায়তর খাতিয়ান দেই হা হলে তোহনি আওয়া, হামদের সঙ্গে বঠা, পরিয়াল সঙ্গে বঠা, বাত করা। জোনটা লিগেলা है ওটাই হইক লাগি, কিন্তু তোহনি দালালি মানুষ লাগাকে হিয়া মার পিট, ওয়াল বানাবানি এগুলা আজি সে বন্ধ করা। আর এটা দুবারা যদি হয় তো এটা জঙ্গি আন্দোলন হয়, অল আসাম মে কিন্তু ইয়ার আন্দোলন হয়। গতিকে তহনি সাবধান হয়ে যাওয়া। আর শোণিতপুর জেলা প্রশাসনকে বি মই বলতি, তহনি বি একটা নিরপেক্ষ স্থিতি লেওয়া, কোনো জাতিকে সেপারেটলি নাই করা, আমাদের আদিবাসীকে B protection equally দেওয়া বলকে আমি তোদেরকে অনুরোধ জানাতি। ধন্যবাদ। और हमने আরেকটা बात জানাছি, মানে যিগিলা हमनी के आदिवासी स्टूडेंट আহেন বা आदिवासी जात के आदमी मान আহেন, মানে তো उमान মানে ধর এগুলা ক্ষেত্র में নাই নিকল के না, তো ওकर विषय में की बोले खोजती? এটা বহুত বড় বাত লাগে। আজ আমাদের জাতকে সবে কো ইদগে উদগে से लुटात हैं। हमार स्टूडेंट गिला पढ़त है, बाहरे कामा करे जात है, কিন্তু गांव में যে আমাদের নিজের মাটি প্রোটেকশন আহেনও নাই। মাটি বাড়ি মা বাপ বিক্রি করত है, কি করত है, পরিবেশ কিরকম है, गांव में निशा पानी চলত है, ইগলা বিষয় में আমাদের উঠ হওয়া যুবক যুবতী গিলা বহুত গুরুত্ব সহকারে লেবো লাগে, কিন্তু কারো কোনো ধ্যান লাগে। সবে নিজের ব্যক্তিগত লাইফকের বিষয় में সোচে না, যার কারণ সে আজ এটা পরিস্থিতি হয়ে। ওহেসে মই আমাদের উঠ হওয়া নব যুবক যুবতীকে মই বলে খুঁজিল যে তোহনি थोड़ा जायत के लेके चिंता करा, समाज के लेके चिंता करा, समाज के परिवेश भाल लेके तोहनी भी आए के लगा हमनी के साथ देवा। हमদের আদিবাসী জাতটা ভাল আহে থাকি আর সব দিনে থাকি, কিন্তু तोहनी भी आके समाज व्यवस्था में सहयोग देख लगी। हमनी आशा है कि तोहनी के अनुरोध जाना थी जे जहाँ भी जावा, जितना भी काम करा, নিজের জাত के सेंटिमेंट কোনো দিন নাই হেরাবা। আজ হিয়া হতে কাল ওলা সামনে হয়। গতিকে সাবধান হয়ে যাওয়া যে हमनी একতা রহেক লাগি, পড়া লিখা রহেক লাগি আর জিয়া के जने संघर्ष करेक লাগি और हमनी आइन के संगे लेके हमनी काम करेक লাগি और हमनी के लिखा पढ़ा बहुत जरूरी है। तो ऐसे मैं हमदर जितना छोकरा छोकरी गिला के अनुरोध जाना थी जे जायत के लगिन थोड़ा समय देवा, जायत के लगिन चिंता करा, निजर गांव के परिवेश और माटी बाड़ी के लगिन रावरमान। चेष्टा देवा बचाए के लगिन। धन्यवाद। बहुत बहुत धन्यवाद दादा के। और हमने एखन पूछने वाला है लास्ट क्वेश्चन, हमने के मोस्ट इम्पोर्टेंट क्वेश्चन है के जे यहाँ जब प्रतिवाद होते, माने कितना मन माने माटी हमनी के आदिवासी के आदमी से माने लूटपाट करते हैं, ओकर में थोड़ा अनुमान। तो हिया टोटल माटी रायती खतियान पावला है 30 बीघा। 30 बीघा माटी में ओमान बेचन 4-5 बीघा माटी বেচেন, বাকি সব মাটি আহে। যদি বি বেচে 1 কাঠা, তো কেউ দখল করেন 5 বিঘা, মানে এদেরকে সহজ সরল পাইকে এরকম করেন। বর্তমান এই টোটাল মাটিটা में 30 बीघा में प्रॉब्लम है। हमनी के ई बुधवारे हमनी একটা मीटिंग के कॉल करी, वो मीटिंग के हिसाब से मीटिंग में आलोचना होई। आलोचना হওয়ার পরে কে কেतना বেচে ওটাকে हमनी ফাইনাল করবই। বাকি থাকা অংশকে লেকে हमनी जोनटा माटी मालिक নিজে আউই হলে हमनी बैठ के आलोचना করবই। ठीक है, बहुत बहुत धन्यवाद। Justice, justice. We want justice. Justice, justice. Assa long live. Long live, long live. Assa long live. Long live, long live. We want justice. Justice, justice. Adivasi জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। আদিবাসী জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। ধনুকচারি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। ধনুকচারি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। ধনুকচারি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। Assa long live. Long live, long live. আদিবাসী উপরাধ মাটি বাড়ি লুণ্ঠন বন্ধ করো। বন্ধ করো। हमनी के आसपास जितना भी यहाँ से लेकर वहाँ तक बाउंड्री चलत है, तो ई बाउंड्री में माने हमनी के आदिवासी समाज के, हमनी के आदिवासी जात के माटी माने किसी दूसरा संप्रदाय के आदमी मन माटी लूटपाट करत हैं। जब पीछू दिखे हमनी के आदिवासी जात माने आदिवासी छात्र संस्था आशा माने के जिगिला माने सदस्य मन हैं, उमन माने बाउंड्री करत हैं। আদিবাসী সকল অপরাধ মাটি বাড়ি লুণ্ঠন করো বন্ধ করো। বন্ধ করো, বন্ধ করো। Assa long live. Long live, long live. Assa long live. Long live, long live. We want justice. Justice, justice. We want justice. Justice, justice. No justice, no rest. No rest, no rest. দালাল চক্র হুঁশিয়ার। হুঁশিয়ার, হুঁশিয়ার। দালাল চক্র হুঁশিয়ার।